핸들 밑에서 뭐가 타다닥 치는 소리가 납니다. 이 데코바스 꽂힐 때. 방금 소리 들었죠? 이게 핸들 쪽 이상이 있는 게 아니라 구리스가 모자랄 때 이런 소리가 납니다. 구리스. 핸들 밑에 쪽으로 구리스를 넣어야 됩니다. 이것 때문에 저희 같이 일하는 차가 활대부터 시작해가지고 활대, 그 다음에 엔도대 다 교환을 했습니다. 비용 많이 들어갔고 결국 구리스 치고 나서 이게 사라졌습니다. 구리스를 그 안으로 주입하고 난 후에 사라졌습니다. 만약에 핸들에서 그런 소리가 나면은 먼저 구리스부터 넣은 후에 다른 거를, 그래도 안 잡히면 그때 다른 걸 해야 됩니다. 먼저 다른 거부터 교환하는 게 아니라 구리스 주입을 먼저 한 후에 다른 거를 잡아야 됩니다. 지금도 소리 나네요. 제 차도. 이게 구리스가 없다는 신호더라고요. 데코 바꾸 치면 소리가 납니다. 그렇게 심하지는 않는데 일단 그리스를 주입을 해야 되겠습니다. 다 까놨습니다. 이게 제가 네. 멋모르는 상태에서 센터 들어가갖고 이 맨 처음에는 이 엔도대라고 엔도대? 하는 네. 이거 이게 그쵸. 나사를 이렇게 네. 조절을 해야 되는데 이게 완전 쩔어 있는 상태에서 안 된다 그래서 이거를 갈으라고 해서 이거를 생건을 주고 갈았어요. 다 갈았죠. 다 갈았어요. 그래서 눈탱이를 맞고 그래도 안 잡혀갖고 다른 센터를 갔더니 이번에는 링크 할 때가 문제라고 해서 링크 할 때를 이거를 또 새 거로 갈았고 그리고 나서 또 이제 벤츠 센터를 우연찮게 청주 쪽에 있는 데를 알게 돼서 거기를 갔더니 이거는 문제가 아니라 이게 이게 암이라고 하나? 여기에서 문제가 없으면 이게 얘는 유격이 약간 있잖아요. 이 유격 때문에 이 충격이 지금 보이시면 이게 선이 보이죠. 이게 지금 안쪽에서 이 위쪽에서 잡아주는 애가 있는데 걔 충격을 계속 먹어서 핸들이 무거워지고 유격이 생기고 턱턱 치고 떡떡 소리가 나기 시작하는 거예요. 되게 불안한 느낌이 있거든요. 그래서 여기 부분부터 구리스를 쳐서 한 2번에서 3번 정도 쳐서 이 안에까지 밀어 넣어야 된다는 거지. 그러고 나니까 핸들이 그만큼 부드러워져요. 또 충격도 덜하고. 그러면 일단은 먼저 구리스부터 넣어놓고 그래도 안 잡히면 밑으로 가야 되겠네요. 그러니까 맨 처음에 센터는 거꾸로 온 거죠. 그렇죠. 얘부터 해서 이렇게 올라간 건데 설마 구리스라고 벤츠는 딱 가서 얘기를 하니까는 벤츠 쪽에서는 여기서부터 해갖고 이렇게 밑으로 잡아 내려가야 된다고 매뉴얼에 나와 있다라고 하는 거죠. 그리고 구리스를 딱 치고 나니까 한 5km 정도 달리니까 그냥 바로 해결돼요. 그래요? 네. 이게 지금 색깔이 변했잖아요. 이게 열받으면서 충격을 먹어가지고 색깔이 그래서 고화중 구리스. 이야, 이모님 구리스 그 협찬받길 잘했다. 원래 이게 여기가 이 색깔이 제 색깔인 거예요. 이게 지금 다 갈리는 이 위쪽. 그쵸. 그러니까요. 스프링 소리가 아니까 꾸룩꾸룩꾸룩 어쩌다가 떡떡 소리 나오기도 하고. 떡떡 소리까지는 안 났고 이제 꾸룩꾸룩수룩 다다다다다. 여기에는 일반 구리스를 넣으면 안 돼요. 여기 뭐 샌다. 기름 샌다. 아, 워시액 쓰는 거 아니에요? 아니 오시액이 아니에요. 기름이에요. 무시동 히터. 저 여기 밑에 왼쪽 조금만 조금. 아, 샌다, 여기. 그죠? 이건 다시 집어야 되는데. 자, 찝는 거예요. 예, 이거 잡는 거 아니에요? 한번 잡아보면 안 될까요? 한번 집어버리면 끝나는 건데요? 그러니까 불날 뻔했다. 이모님 차에서 죽을 뻔했는데요. 경유가 새고 있어요 지금. 어떻게 거기서 또 새네. 요 빠져버렸네. 지금 빠졌네. 그죠? 요 빠졌어. 빠졌네 완전히. 야, 내가 살려줬어. 또 살려줬네. 이거 봐봐요. 여기서 하면 또 안 된다고 고장났다고 또 센터 가서 안 됐겠는데 그러면? 또 거기다 좀 올려놔줘. 하이로 해놓으면 샤시 위에다가. 좀 있다가 샤시 위에다가 올려놔. 샤시 위에.
그 위에. 또 자다가 얼어 죽었을 거 아니에요. 28도, 25도. 아니 기름이 안 올라왔는데 빠졌다니까. 내려가죠, 온도가. 이게 탑을 끝까지 제끼니까 빠지네. 뭐 떨어졌어요 방금? 하이 헤드. 이게 왜 빠졌대? 너무 꽉 잡아놓는 것 같다. 너무 저기 타이트하네. 예, 타이를 조금 여유 있어야 되는데. 이게 얼어갖고는 이게 있잖아요. 네. 사이다 갖다 놓아야지. 아니 여기 플라스틱이 있어가지고 이거 벌어지지가 않는데. 고기를 살짝 안 벌어져요? 가만있어 봐. 여기가 구멍인가? 아니요, 거기에다가 그 대에다가 그냥 밀어 넣어버려요. 여기다가요? 네, 거기다 대서 그냥 밀어 넣고 탑 내리고 하면은 안으로 쭉 걔가 아 밀고 들어가요? 예, 그 밀고 들어가는 거예요. 아 그 소리가 그 소리예요? 그러면 그러니까 탑을 내리면 밀고 아 그럼 들어가는 이 플라스틱 이 소리구나 이거. 이게 아. 딱딱딱딱 소리가. 이 소리가 그러네. 위로 타고 올라가네. 아 근데 일단 해볼까? 여기는 그리스 최고 좋은 거. 이거는 그냥 일반 그리스 넣으면 안 돼요. 시커매져 그래 일반 그리스 그냥. 그럼 시범 쪽으로 하나만 해놓고. 아 이렇게. 네. 그래갖고 아 이런 식으로. 네. 좀 많이 진짜 부드러워졌네. 좀 더 넣어보자. 얘는 잘 안 밀리는 그리스잖아요. 이게 아, 기능성 그리스여가지고. 이렇게 붙여놓고. 이 그리스를 좀 달라고 보는 사람마다 이 그리스가 필요하다고 보여드려요. 발라나 보다. 잘 안 닦여요 그거. 내가 저번에 닦으려고 해도 안 닦이더라고. 딱딱딱딱딱. 뭔 소리인지 알겠죠? 뭔 차 소리? 오 부드럽다 이제. 벤츠 소리죠. 확 틀려져요. 집어넣어. 그래서 저 안에 암로 물어주는 거 있거든요. 거기까지 들어가면 이제 오 완전 부드러. 더 안은 그것도 밀어 넣어갖고 또 해야 되겠네. 그 안에까지. 아 그럼 이렇게 해야 되겠네. 네. 아. 이렇게. 네. 아, 그걸 뭐 여기 소리예요. 같은 걸로 이렇게 밀어놓은 다음에 그렇게 숫자 넣어야 되겠는데? 손가락으로 붙여야 되겠는데. 이게 얼마짜리인 줄 알아요? 이걸 알아내기까지? 200 들어가. 200만 원? 그리고 일을 며칠 못했죠? 몇 번 쫓아가냐? 아니 무서워서 일을 못했죠. 써서 밀을 못하고. 여기다 발라놓고. 가는 곳마다 몰라가지고 그쵸? 다 뭐. 멀쩡하다 네. 그러고 다시 돌아가고 네 군데 돌았잖아요. 널 오 부드러워졌네.
웬만하면 바로 없어져요. 용돈? 바로 없어져. 그 이거는 얼마 만에 또 소리 나면 다시 발라야 그렇죠. 또 소리 나면 뒤쪽에서 소리 나면 그럼 요거 깎이잖아요. 이렇게 여기도 우리 좋은 걸로. 자, 운전석 밑에 핸들 링크. 여기 이 안에 부싱 여기 예. 그 여기 저 위에다가도 또 발라놓으세요, 조금. 저 위에다가도. 내려오면. 오, 이제 브리스 박사네요.